มาพ้อกันอีกจักคลิปแล้วกันเนาะพี่น้องเนาะ คลิปนี้ถ่าส่งน้องแต้มขึ้นรถนะคะ แต่คุณพ่อเมื่อกี้เนี่ย ไปเหมาบักสีดาลาว 300 300 ลาวให้เบิดเลย ลาวสิได้เมือแล้ววันนี้ ขอบคุณค่ะพ่อ โคกหนองนา อำเภอพนา จังหวัดอำนาจเจริญ เกือบแม่นได้ไปถ่ายฟาร์ม เกือบแม่นไปถ่ายโคกหนองนาพ่อลาว เมื่อกันไปเหมาบักสีดาลาว จ้า สวัสดีค่ะ สวัสดีค่ะ นั่นมีผู้จัด ขอบคุณค่ะ ขอบคุณค่ะ อ้วนหลาย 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 มาถ่ายรูปกัน มาถ่ายรูปกัน ขอบคุณค่ะ ขอบคุณค่ะ นั่น ขอบคุณหลายๆ ค่ะ อยู่ไสคะ สำโรงจ้า อยู่สำโรงเนาะ จ้า อ๋อ จ้า สวัสดีค่ะ เจอ FC เจอ FC พี่น้องเอ้ย เจอ FC FC ทั้งสำโรง ขอบคุณค่ะ ขอบคุณค่ะ ไอ้ที่ถือนี่มาเนี่ย เอาลูกไปยับเล่นเลยลูก เมาบักสีดาละ ไอ้ที่ถือนี่ลูก แยกเป็นตัวก่อนเด้อ ไปกินแก้เจ็บคอได้ลูก 40 เพลงเลยบ่ เกือบ 30 เพลงละ สุดยอดมาก สุดยอดมากเนี่ย พี่น้องค่ะ นี่บักสีดาปลอดสาร ขอบคุณค่ะ ปลอดสารพิษนะคะ จากโคกหนองนา อำเภอพนา ว่าซั่น บ้านอำนาจเจริญ ใช่ ขอบคุณค่ะ จ้า จ้า สุดยอด สุดยอด พี่น้องค่ะ ถ่าส่งน้องแอมขึ้นรถได้ป่ะตาเนี่ย อ้าว ผู้ใดจะถ่ายอีกบ่คะ ไป ส่งน้องแอมขึ้นรถกลับบ้าน เอา ยังถ่ายอีกอยู่พี่น้อง ถ่ายรวม ถ่ายรวม จะกลับแล้วครับ ถ่ายรวม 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 มาเข้ามาครับ มาถ่าย มาถ่ายให้หน่อย สิไปถ่ายรวมนำเพิ่น แม่มา มา นั่น นั่น เพิ่นถ่ายรวม ถ่ายรวม มาลูกมา มานี่ มานี่ บ้านใดฝนแรงจ้างน้องแอมไปเล่นเด้อ เห็นบ่ บ้านใดฝนแรงนี่จ้างน้องแอมไปเล่นเด้อ บ้าน พี่น้องคะ บ้านใดฝนบ่ตกจักเทื่อจ้างน้องแอมเด้อพี่น้องเอ้ย น้องแอมไปสองงาน ฝนตกสองงาน บ้านใดฝนบ่ตก บ้านใดแล้งจ้างน้องแอมไปงานเด้อพี่น้องเด้อ บ้านใดฝนบ่ตกเอิ้นหนูเลย เจอทั้งสองงานเลย ทั้งสองงานแล้วไปที่ไหนก็ตกตลอด แม่นบ่ แม่น โอ้ย บ้านใดแล้งเด้อพี่น้องเด้อ ฝนดีแฮงน้องแอมว่า อุ้ย อัน สิไปเอาอันนั้นนำเด้อ แซ่บแซ่บ เก็บแล้วบ่ แจ่วบองก็แซ่บแซ่บ โอ้ย พี่น้องเอ้ย ฝนตกแฮงคักค่ะ ฟ้าพายุมา เป็นหยัง ถ่ายใหม่ติล่ะ ถ่ายใหม่ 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 อันถ่ายเบิ่งใหม่แน่น่ะ ถ่ายเบิ่งใหม่แน่ หรือเซลฟี่บ่ เซลฟี่ก็ได้ หันหน้าใส่ไฟ หันหน้าใส่ไฟ หันหน้า อวยหน้าไปทางนั้น อวยหน้าไปทางนั้น เซลฟี่เอาก็ได้ มันจะสวย นี่หันหน้ามาทางนี้เนี่ย ไฟอยู่ด้านนี้ หันหน้ามาด้านนี้ โอเค เนี่ย มาถ่ายด้านนี้ มาถ่ายด้านนี้ นี่เนี่ย โอเค เอางามๆ เด้อ เอางามๆ เจ้าของกลอยแซ่บ แจ่วบองเพิ่นแซ่บแซ่บ มื้อวานนี่เพิ่นฝากพี่น้องค่ะ เดี๋ยวมื้อนี้สิซื้อนำเพิ่นอีก แหม ฝนไหล ฝนมาแฮงคักพี่น้องเอ้ย ฝนสาดก็มา ถือว่าสำบายเด้อลูก ฝนสาดก็มา ฝนสาดพี่น้องคะ โอ้ย พี่น้องเอ้ย หลายจังสิไปรออีกอยู่พี่น้องเอ้ย บ่เมือง่ายๆ ปิดไฟไล่หรอก เวทีกิจกรรมเพิ่นปิดไฟไล่แล้วพี่น้องเอ้ย ฝนแฮงหลาย ขนาดเด็กน้อยยังบ่ยิ้มได้เลย ตกหนัก งานเยอะมากเลย เขามาหลบฝน มาเบิ่งน้องนี่ล่ะ โอ้ เอาแหนมมาฝาก ให้ยายด้วย ให้ย่าด้วย เอาแหนมมาฝาก เอาแหนมมาฝาก ให้ครู พี่น้อง โอ้ ใครอยู่ดอก คุณแม่ ให้มันในงาน พี่น้องคะ บ้านใดแล้งอย่าลืมเด้อค่ะเด้อ จ้างน้องแอมไปงานนะคะ สองงานเจอฝนเต็มๆ พี่น้องคะ สุดยอด สุดยอดค่ะ ของฝากของต้อนพุ้นนะ โอ้ย ตอนนี้เราจะไปแบบไหนกัน หาจักแป๊บนึงเนี่ย หมดแล้วค่ะ สองงาน ทีนี้ก็จะมีอีกวันที่ 14 เป็นงานโรงเรียน งานเกษียณ อยู่ที่โรงเรียน ชว ค่ะ แล้วก็วันที่ 21 ก็ที่โรงเรียน ชว งานเกษียณคุณครูอีก เป็นแบบว่าไปในนามโรงเรียน ตัวแทนของโรงเรียนไปกับครูกับ ผอ. ที่ 13 ก็ของโรงเรียนอีก แต่ว่าไปจะที่อุบล ฝนสาดแฮง เนี่ยค่ะ มีแต่คุณครูเขาค่ะ เขาก็เป็นนักเรียน ชว เนาะ เขาก็ซอยกัน แล้วก็วันที่ 28 สุรินทร์ค่ะ เป็นงาน คุณแม่น้องแอมนะคะ กำลังเว้าสู่ฟัง เพิ่นมีงานต่ออยู่ไสแน่ บ้านกระเทียม บ้านกระเทียม อันนี้งานจ้าง กินนำแน่ ขอกินหน่อยได้ไหม ขอกินหน่อย เบิดอ้ายเบิดน้องบ่ยิ้มจักคน เขิน ค่ะ ส่งน้องแอมขึ้นรถนะคะพี่น้อง แต่ว่าฝนมาแฮงก็เลยหลบฝนก่อนค่ะ หลบฝนก่อนนะคะ พายุเข้า หลบฝนก่อน หลบฝนก่อนพี่น้องคะ อุ้ย สิบ่เป็นหวัดบ่น้อบัดนี้ ฝนคือสาดมาแฮงค่ะ ฝนสาดมาแฮงค่ะ ย่าน มีร่มเนาะ ทีมงานเพิ่นบ่มีร่มจักคนเนาะ เอาละค่ะพี่น้องค่ะ เดี๋ยวคลิปนี้ส่ำนี้ก่อนเด้อพี่น้องเด้อ หลบฝนกันก่อนค่ะ จักแป๊บหนึ่งนะคะ ขอบคุณพี่น้องที่ติดตามค่ะ อยู่ดีมีแฮง ฮักแพงแบ่งปันนะคะ สวัสดีค่ะ